आवाज न्यूज ट्रू वॉइस। నమస్కారం ఆవాజ్ న్యూస్ కి స్వాగతం। వరంగల్ జిల్లా ఇనుకుర్తి మండలం మెచ్చురాజుపల్లి గ్రామానికి చెందిన సోమరపు ప్రవీణ్ కుటుంబంతో సహా కారులో ప్రయాణిస్తుండగా సగెం మండలం తీగరాజుపల్లి సమీపంలో ఎస్ఆర్ఎస్పీ కాలువలో వారి కారు ప్రమాదవశాత్తు పడిపోయింది। ప్రవీణ్ భార్య కృష్ణవేణి గ్రామస్తులు కాపాడగా కొడుకు అప్పటికే మృతి చెందాడు। కాలువలో గల్లంతైన తండ్రి కూతురు కోసం గాలిస్తున్న స్థానికులు। नंबर చెప్పు